ปิ้นบ่เถิงเตื้อเนาะ เจ้า โมทนา เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุ เจริญปอน เจ้า ต้านเจ้า จากตางใด อี่แม่ก็ลูกเต้าเหมือนกั๋น วันนี้ฟังวิทยุเปิ้น แม่อยู่ไหน อ่อนคนเนี่ย เออ นั่น หัวยากมันตึงยากแต๊ จ้ะ จวนไปดีมันบ่ไปก็จ้างมันเนาะ แม่โทรจากไหน แม่ดาราหนองแฝกนะเจ้า แม่ดาว หนองแฝก สันทราย หนองแฝก งานสารภีนะเจ้า อ๋อ แม่ลูกบ่ค่อยหุงข้าวได้ว่าหั่นล่ะ แม่จะเอาอี่ป้อไปโฮงบาล จะห่อข้าวไป ไปตรวจเลือด ถ้าจ๋ำเป๋นถ้าเก่งก็เปิ้น เจ้า เดี๋ยวนี้ เจ้า ฟังต้านม่วนแต๊ม่วนว่า มานั่งเขียนเนี่ย มานั่งเขียน ถ้าเบอร์โทรต้าน อ๋อ ดีแล้วกะ เดี๋ยวนี้เนี่ย ได้ไปเดี๋ยวก็จดลงมา ว่าเดี๋ยวนี้โชคดีบุญนักบุญหลายแต๊วันนี้นี่นะ โอ้ อนุโมทนา ยินดีเน่อ เนี่ย เมื่อใดจะได้ไปแปะหันกั๋น เป๋นหยัง โอกาสดีก้อยมา เจ้า อี่แม่บ่สบาย แม่บ่ได้ไปไหน เดี๋ยวนี้นะ เอ๊ะ โชคดีแต๊ๆ สาธุ สาธุแต๊ๆ ขอหื้อต้านเป๋นคนสอนคนทั่วบ้านทั่วเมืองทั่วไปอี้ตลอดเลยเจ้า อ้าว ยินดี อนุโมทนา สาธุเจ้า สาธุ อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านพระครู จากตางใด โทรจากไหน สันก๋ำแปงเจ้า สันก๋ำแปง ฟังคลื่นใด 96 เจ้า อ๋อ ชัดเจนเจ้า ชัดเจนดีเนาะ เจ้า ลูกเจ้าลูกนี่แต๊ โยมลุกตั้งแต่ตี 1 แล้วเจ้า ทำข้าวกล่องส่งทัวร์เจ้า โอ้ อันนี้ทำงานสัมมาอาชีพ เจ้า เจ้าจะทำตี 1 แล้วก็ส่งเกือบ ตามออเดอร์เจ้า ส่งเกือบทุกวันเนาะ ส่งตี 5 เจ้า ส่งตี 5 แสดงว่าเกียมครัวตั้งตี 1 มาแล้ว เจ้า เรียบร้อยแล้วเจ้า โอ้ เดี๋ยวนอนฟังพระครูอยู่ กว่าจะผัดจะแก๋งเนาะ โอ้ โอ้ ความขยันลูกเนี่ย เจ้าก็ฟัง ฟังตลอดอะเจ้า แต่บางครั้งมันบ่ว่างก็เลยบ่ได้โทร เออ เป๋นหยังอะ ทำงานไปตวย ฟังรายก๋านไปตวยเนาะ เจ้า เออ บ่ง่วงกะ เจ้า ลุกตี 1 แล้วมันบ่ใค่หลับกะ หึ อ๋อ เดี๋ยวเจ้าก็นอนแล้วกะ ส่งเสร็จแล้วเจ้าก็นอน จบเนาะ เปิ้นอะ 9 โมง 10 โมง อ๋อ จบธรรมะแล้วก็พักผ่อนน่ะเนาะ เจ้า เดี๋ยวเจ้าก็นอนละ เออ โจคดีเน่อ เจ้า กราบไหว้สาเจ้า โอ้ นี่เปิ้นหมั่นน่ะ ตี 1 นี่ลุกมาแล้วอะ อ้าว เจริญปอน ไหว้สาต้านพระครู อ้าว ป้อบุญธรรม ครับ นี่ วันนี้โทร เออ ต้านพระครูอีกแล้วเนาะ เออ เปิ้นยังกลัว เปิ้นยังเข้าใก้หาอย่างต้านพระครูว่าเนาะ ครับ เข้าใก้ตึงวันตึงวัน ใก้ๆ ของต๋ายอะตุ๊ลุงเนาะ เออ อันต้านพระครูเนาะ เออ นะครับ ไอ้คนนี้ว่าคนเนาะ เฮามีความต๋ายอยู่ข้างหน้าเหมือนกั๋นกู้ผู้กู้คนนะครับ เนาะ ครับ วันนี้โยมป้อก็จะมีกำถามเนาะ ต้านพระครูเนาะ ฮัลโหล เอาว่าไปเลยป้อ ครับผม ครับผม ญาติธรรมทั้งหลายเนาะ ผมบุญธรรมจะถามต้านพระครูคนแรกนะครับ อู้ยาวไปเนาะ ครับ เรื่องก๋านฮับศีลเนี่ยเนาะ ฮับศีลห้า ฮับศีลแปดนะต้านพระครูครับ ศีลห้านี่ปกติเข้าได้ตึงสามมื้อนะครับเนาะ แต่ถ้ารักษาศีลแปดเนี่ย จะต้องกิ๋นข้าวสองมื้อนะครับ มันจะแตกต่างกั๋นไปหาต้านพระครูเนาะ นะฮะ เฮากิ๋นข้าวสามมื้อ เฮาก็บ่คืนแล้ว ฮับศีลแปด เฮาไปกิ๋นสามมื้ออะ มันจะผิดศีลกา นะครับ หมายถึงก๋านฮับศีลวันนั้นเนี่ย ก็บ่ได้หยังสักอย่างกา อย่างเนาะ เหมือนกั๋น อัน เหมือนเฮาเฮียนปากตุ๊เจ้าได้กา ฮับศีลเนี่ยเนาะ ยกตัวอย่างง่ายๆ นะครับ ครับ ข้อสองนะครับ บางทีมันมีงานอะหยังเนี่ยเนาะ เช่นว่าเข้ากรรมนะ ต้านพระครูเนาะ เปิ้นก็ ก่อนจะทำพิธีหยัง เปิ้นก็บิณฑบาตกรรมนะครับ บางคนเนาะใส่บาตรเนี่ย บางคนก็ถอดรองเท้า บางคนก็บ่ถอดรองเท้าอย่างเงี้ยเนาะ แต่ถ้าเฮาบ่ถอดรองเท้าอย่างเงี้ย มันจะเป๋นบาปเป๋นกรรมกา หรือว่าจะถอดก็ได้ บ่ถอดก็ได้ เวลาใส่เข้าบาตรนะครับ นะครับ แต่กำถามตี้ถาม ขอโต้ษตวยนะ ต้านพระครู มาถาม ไม่ถามเหง้า พระบุญธรรมเนี่ย ขอโต้ษตวยเนาะ ว่าหยัง แต่ถ้ามันมีสาระอะหยังก็ต้านพระครูก็บ่ตอบบ่ได้นะครับ แต่ถ้ามีสาระอีกก็ขอต้านพระครูตอบไปตวยเนาะ นะครับ บางทีมีงานใหญ่ๆ เนี่ย เปิ้นก็จะว่า หมายถึงไปแป๋งห้องน้ำสำรองไว้นะ ต้านพระครู ต้านพระครูเนาะ นะฮะ อันนี้จะเป๋นห้องน้ำพระสงฆ์นะ นี่เป๋นห้องน้ำญาติธรรมเนี่ยนะครับ เป๋นห้องน้ำตี้สำรองนะครับ แต่ห้องน้ำมันก็บางทีมันก็ไก๋นะครับ คนก็นักก็หลายเนาะ บางทีก็เฮาก็ บางทีก็เจ็บหัวเข่า จะขึ้นไปตี้ไก๋ๆ เดี๋ยวไก๋ๆ ก็ลำบาก ก็เลยไปเข้าห้องน้ำของพระสงฆ์อย่างเงี้ยเนาะ นะครับ เวลาเข้าไปของพระสงฆ์เนี่ย มันจะเป๋นบาปเป๋นกรรมกา หรือว่าเฮาได้เข้าไปโดยบ่เจตนา มันจะมีกรรมอะหยังพ่อง เวลาเข้าห้องน้ำพระสงฆ์น่ะ ก็ได้ว่าอะหยังพ่องตี้บ่หื้อเฮาได้เป๋นบาปเป๋นกรรมเนี่ยครับ หรือว่าจะเข้าบ่ได้อีกอะครับเนาะ โยมป้อก็มีกำถามสามกำถามครับเนาะ เอา ต้านพระครูเป๋น โอ้ เป๋นพุทธะ เป๋นผู้ฮู้แต๊ๆ นะครับเนาะ นะครับ ญาติธรรมฟังเจ้าวันนี้ก็ โอ้ ป้อก็ฟังก็ โอ้ ฮู้สึกเป๋นมีคติใจ๋นะครับเนาะ คนเฮาก็บ่ได้ประมาทชีวิตนะครับ ขอหื้อกำลังใจ๋ต้านพระครูนะครับเนาะ ขอ โมทนาเน่อ ครับผม ป้อบุญธรรม ชัยกาด ก็เดี๋ยวรอฟังเนาะ ตอบปัญหา เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า จากตางใด สันทรายหนองจ๊อมเจ้าต้าน สันทรายหนองจ๊อม โอ้ เจ้า ลุกเจ๊าเหมือนกั๋นเนาะ เจ้า ฟังตึงวันนะต้าน ตึงวันเลย เจ๊าตึงเย็นนั่นน่ะ ดีแล้ว แต่บ่ได้ค่อยได้โทรบ่ได้ บึดเมื่อแลงนี้อาจจะบ่ได้เข้ารายก๋าน อ๋อ ต้านไปไหนอะเจ้า อาจจะหื้อตุ๊ลุงยองแตน เพราะบึดเมื่อแลงจะเอาอันศพตุ๊ลุงนอนปราสาทน่ะ ตุ๊ลุงในวัดนี่ อ๋อ ตี้ว่านั่นกะเจ้า หลวงตาเปิ้นมรณภาพจะเผาวันพูก อ๋อ แล้ววัน พูก วันนี้จะเอาศพนอนปราสาท อ๋อ เจ้าบ่มีเวลา เฮ้ย เป๋นหยัง ไก๋ อยู่ไก๋ หันใจ๋อยู่ งานมันนัก เอ็นดูศรัทธา เดี๋ยวว่างๆ ต้านยังจะไปหาอยู่นะ เจ้า ยินดีนักๆ เน่อ เจ้า เจ้า ไหว้สาเจ้าต้านเจ้า สาธุ เจ้า เจริญปอน ไหว้สาเจ้า จากตางใด จากแจ้ห่ม แจ้ห่ม ลำปาง แจ้ห่ม โป่งนอนเจ้า อ๋อ ฟังสถานีไหนนี่ ฟังม่วนดีเนาะ ม่วนดี ฟังสถานีไหน มากิ๋นแล้วจะได้กิ๋นแล้วนะ กิ๋นแล้วบ่ ท่านอาจารย์ แต่ว่า แต่ว่าไปเซาะหาปู๊น บ้านแพร่ปู๊น เอามาเยียะใด เอามาลวกกะ บ้านแพร่เหนือปู๊นเจ้า ไก๋อะละ เอามาเยียะจะใดอะ เอามาต้มมาลวกกิ๋นกับต๋ำเขียดส้ม เหมาะดี เหมาะกะ เปิ้นว่าเอาอันต้มใส่บะขามหื้อหน้อยว่ามันบ่ปอขมว่ะ ใส่เจ้า ใส่ ใส่กะ ลำ เจ้า ลำนี่เขา เอาเพียวๆ เลยเนาะ ทานนี่ก่อนเนาะ พ่องก็เอาแก๋ง อันนี้ทานก่อนเจ้า เอายอดแก๋ง พ่องก็เอามาลวกกับน้ำพริก เจ้า น้ำพริกต๋าแดง น้ำพริกอ่อง น้ำพริกบะเขือส้ม เจ้า ยินดีเน่อ เป๋นก๋ำลังใจ๋เจ้า โมทนา ปี้น้องลำปาง แม่จันมาเลย เจ้า ไหว้สาเจ้าท่านพระครู ได้ยินท่านพระครูอู้เถิงเรื่องความต๋าย มันก็ต๋ายเหมือนกั๋นกู้คน แต่ก็ขอมันต๋ายหมดอายุ แล้วก็ต๋ายดีๆ งามๆ มัน ผักขี้เหล็กก็ได้กิ๋นแล้วนะเจ้า แต่ว่า อ๋อ กิ๋นไปแล้ว สดๆ ก็มี เดือนหกเป็งเนาะ เดือนหกเป็งเป๋นของมาเก่า คนเฒ่าเปิ้นสอนมาตั้งแต่ใดอะนะ ดีกะ ได้กิ๋นมันเป๋นยุคเป๋นยายก็ แล้วใจ๋เฮา ชัดเจนดีนะเจ้า โมทนา ไหว้สาเจ้า เวียงต้ากาน เอาต่อไป 0998366322 0998366322 อ้าว มีเข้ามา บ่าเดี่ยวนี้ตี 4 กับ 1 นาที ปี้น้องเมืองฝาง ก็แม่แจ่มก็เดี๋ยวหลัง 4 โมงแก่ๆ ไปก็โทรมา อันนี้ขอสงวนสิทธิ์หื้อหมู่ตี้เปิ้นฟัง 96 ฟัง 104 แล้วก็ฟัง 89.5 นี่ก่อนเนาะ บ้านทุ่งเรดิโอ ฝายหิน แล้วก็ 96 ดอยสุเตพ ส่วนตี้อื่นๆ นี่ก็กำเดียวเฮาก็ก้อยโทรหากั๋น ฮับสายก่อน เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครู แม่พิมพ์ป่าแดดนะเจ้า ป่าแดดเนาะ เจ้า แม่พิมพ์ ฟังชัดเจนดีเนาะ แม่พิมพ์เนาะ ชัดเจนดีเจ้า ฟังสถานีไหน 96 นะเจ้า 96 ตื่นเจ๊าทุกวันเนาะ เจ้า โอ้ ฟังทุกวัน ดีละ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ อ้าว เจริญปอน ไหว้สาเจ้า เหมือนลำได้โทรต้าน จากตี้ไหน ฟังทุกวันเจ้า โทรจากไหน สุพิน แม่สุพิน ดอยซิวเจ้า อ๋อ แม่พิน เจ้า ดอยซิว ฟังตลอด แต่ว่า อันฟังเปิ้นก็ม่วนเนาะ วันนี้ก็ได้ฟังละ แต่ว่าก็ได้กิ๋นละ แต่ขอจุกเต้า ดีครับ อธิษฐานขอจุกเต้าแล้วก็บ่ลวก แม่นะฟังตลอดนะต้าน แต่ว่าเฮาฟังเปิ้นก็ม่วนเนาะ ม่วนดี ก็โทรไปก็บ่ติด แต่ว่าวันนี้ ตื่นมาจับอันออก 3 โมงเกิ่ง ก็แม่ก็ใค่ถามปัญหาสักหน่อย อันก๋านตี้ว่าบวชชี บวชชีเนาะ ให้กับโกนหัวกับบ่โกนหัวมันเป๋นไงอะ บวชพราหมณ์กับบวช ไอ้บวชชีพราหมณ์ หรือว่าบวชโกนหัวนี่มันแตกต่างกั๋นยังไง แม่เขาจะไปปฏิบัติ จะไปบวชอีกไหน บวชปิด อันปิดวาจา ว่าอี้นะ ประมาณวันตี้ 16 อะ อยากถามว่ามันแตกต่างกั๋นยังไง โกนกับบ่โกนเนี่ย เจ้า อ๋อ ปัญหา รอฟังเน่อ รอฟังในวิทยุ เจ้า อ้าว เจ้า สาธุ สายสุดท้าย เจริญปอน ไหว้สาเจ้า จากตังใด จากแม่อำพร ห้วยม่วง บ้านธิ ห้วยม่วง บ้านธิ ฟัง เปิดวิทยุตึงปิด โอ้ ฟังกั๋นอยู่นี่เนาะ บ่ได้โทรหลายวันแล้ว บ่ได้โทรอะ ฟังนี่ฟังทุกวันละ ก็ย่าง 2 วันเนาะ ย่าง ฟัง เมื่อแลง เจ้า มีไหนอะ ว่าไปเรื่อยๆ ฮะ อู้ไปเรื่อยๆ ถ้าเฮาอู้ก็มันจะสูนกั๋นนะ มันได้ความกั๋น เจ้า ยินดีเน่อ สาธุ สะเตื้ออาตมาจะอู้เน่อ ก็กั๋วมันสวนกั๋นไปสวนกั๋นมา กำอู้สะเตื้อก็สูนกั๋น ก็เลยสะเตื้อก็เงียบฟังญาติโยมอู้กั๋นไปเรื่อยๆ ก่อน แล้วก็ถ้าโยมเงียบก็เว้นจังหวะ ก็ถึงจะสวนไปอู้โต้กั๋นอี้เนาะ เอาละ ตี้อี้ก่อน 10 สาย เกตการาม แม่จันติ๊บ สอง หนองแฝก สารภี สาม สันก๋ำแปง สี่ ป้อบุญธรรม ชัยกาด หมู่เปิ้ง มีกำถามสามกำถาม ห้า หนองจ๊อม สันทราย หก แจ้ห่ม ลำปาง เจ็ด แม่จันเดือนใส แปด ป่าแดด แม่พิน เก้า แม่สุพิน ดอยซิว 10 ห้วยม่วง บ้านธิ มีกำถามอยู่สองสาย กำถามสายแรก ป้อบุญธรรม ชัยกาด ถามอยู่สามข้อ แล้วก็แถมสายนึ่งก็แม่สุพิน ดอยซิว ถามนึ่งกำถาม ตอบของป้อบุญธรรม ชัยกาด ข้อตี้นึ่ง ถามเรื่องศีลห้า ศีลแปด ศีลห้าก็ห้าข้อ ศีลแปดก็แปดข้อ แต่ป้อบุญธรรมไปถามเน้นข้อตี้หก คือวิกาลโภชนา เว้นจากก๋านบริโภคของเกี้ยวของกิ๋น เลยเวลาเตี้ยงวันไปแล้ว อันนี้คืออยู่ใน ศีลข้อตี้หก ในจ๋ำนวนแปดข้อ อันนี้ก็แล้วแต่เฮา เฮาก็ผ่อตั๋วเก่าเฮากะ ถ้าร่างก๋ายเฮาดี เฮาก็ฮับศีลแปด เฮาก็ผ่อว่าบางเตื้อกิ๋นหยูกกิ๋นยา บ่เกยก็จะไปฟั่งอด จะไปฟั่งฮับเตื้อ แต่ถ้าคนเกยนี่ก็ฮับ แล้วฮับแล้วไปกิ๋น อันนี้แสดงว่าจุตั๋วเก่า คนอื่นหาบ่ฮู้ ตั๋วเก่านั้นน่ะฮู้ ถ้าฮู้แล้วจะไปฮับเนี่ยหยังว่าตั๋วเก่าจะกิ๋นข้าวมื้อตี้สามตี้สี่ ก็มาอั้นบ่ต้องฮับ บ่ต้องเอ่ย อันนี้ตั๋วเองฮู้ตั๋วเองนะ ถ้าปฏิบัติได้ก็ดีกับตั๋วเก่า ได้สุขภาพตวย ประหยัดตวย หมอเปิ้นตึงว่าละ งดได้ก็งดเน่อ มื้อแลงนี่มันทำหื้ออ้วนนะ ทำหื้อเกิดโรคนะ อาหารเย็นเนี่ย บ่กิ๋นก็ดี ประหยัด บ่ต้องมาล้างถ้วยล้างจ๊อน โอ้ สบาย เออ อันนี้จะนอนอยู่แล้วก็กิ๋น กิ๋นแล้วก็หลับ บ่ได้ทำงานหยัง แต่ถ้าคนตี้เปิ้นบ่เกย อันนี้ก็บ่ว่าหยังอะนะ อันนี้ถ้าเฮาจะฮับศีลแปด ก็ต้องจะไปโกหกตั๋วเอง ฮับก็ต้องปฏิบัติหื้อได้ ฮับไปแล้วปฏิบัติบ่ได้ แล้วไปฮับไปเนี่ยหยัง อู้กับปากบ่ได้ บ่ได้ปฏิบัติ ก็มอกเอาเป๋นพิธี มอกว่าเป๋นพิธีเนี่ย ยังลักล่องแล่ม โอ้ ยังบ่ได้ ต้องกิ๋น ถ้ากิ๋นก็บ่ฮับละ ศีลนี่มันศักดิ์สิทธิ์บ่ศักดิ์สิทธิ์เนี่ย ก็อยู่ตี้ตั๋วเฮานี่นะ อันนี้ก็พิจารณาเอาเอง อันนี้เรื่องศีลนี่เฮาบ่เอามาข่มกั๋นละ เฮาจะไปว่า เออ ข้าเนี่ยเอาศีลแปดตึงกู้ศีลนะ ตึงเอาถืออุโบสถนะ ก็ถ้าไปอู้หยัง ไปบอก เออ คนอื่นเปิ้นบ่ทำบ่ได้ เปิ้นจะรำคาญหัว เปิ้นจะว่า เออ ปฏิบัติได้ก็ปฏิบัติคนเดียวไป เฮาปฏิบัติได้ก็ดีกับตั๋วเฮา เพราะบางคนเปิ้นทำงาน บางคนก็อิดก็หิว เปิ้นทำบ่ได้ แล้วเฮาไปอู้แล้วก็มันจะไปข่มกั๋นเหีย มันจะบ่ดี เฮาปฏิบัติได้ก็ปฏิบัติคนเดียวไป คนอื่นเปิ้นปฏิบัติบ่ได้ก็เรื่องของเขาเนาะ แต่เฮาก็ต้องผ่อตั๋วเองเนี่ย อย่างตี้บอกนั้นนะ ถ้าว่าบ่มั่นใจ๋ เฮาก็บ่ต้องไปฮับ ถ้าฮับไปแล้ว แล้วก็ไปผิดศีลเนี่ย ฮับแล้วผิดเนี่ย ไปฮับเนี่ยใจ๋ได้อะ ฮับไปเปื้ออะหยังอะ ฮับไปแล้วก็ยังทำผิดอยู่อะ คนเฮาบางทีมันก็หาตางออกหื้อตั๋วเองเนาะ มันเป๋นหยังก้าเนี่ย ศีลข้อเดียวบ่ได้ อันบ่เป๋นหยังก้านั่นน่ะ ก็มันก็บ่ทันฮับเนาะ เออ อันนี้ก็สุดแล้วแต่ของแต่ละบุคคลเน่อ เรื่องศีลนี่นะ ก็ศรัทธาเฮานี่ก็ศีลห้านี่ก็สมบูรณ์ตี้สุดแล้วนะ แต่ถ้าถือศีลแปดได้แถมก็อนุโมทนา บางทีก็จะเอาเหียวันเดียว ก็อย่างตะวาวันศีลเนี่ยก็ได้ บางทีวันศีลแต๊ๆ ยังลู่จะโพ้ วันศีลแต๊ๆ ก็ยังลู่จะกิ๋นเหล้าเมายา ยังจะสำมะเลเทเมาอยู่ อันเปิ้นจะแป๋งวันศีลไว้เนี่ยหยัง วันศีลนี่เปิ้นแป๋งไว้หื้อเตือนสติกั๋นโล บ่ใจ้แป๋งวันศีลมาหื้อม่วนหื้อเล่นเมื่อใดอะ เนี่ยคนเฮามันกึ๊ดต่างนะ กึ๊ดแตกต่างนะ เออ เปิ้นแป๋งวันศีลมาหื้อเตือนสติตั๋วเก่า หื้อหยุด หื้อยั้ง หื้อเว้น แต่อันนี้วันศีลแต๊ๆ ก็ยังมาลุอยู่ ยังมาลุละเละ แสดงว่าบ่ได้มีสัจจะต่อตั๋วเอง ถ้าเฮาฮับบ่ได้ สมมุติว่าเฮาปฏิบัติบ่ได้ เฮาบ่ต้องไปฮับนะ มอกเป๋นศาสนพิธีบ่ได้ไปมีประโยชน์หยังนะ ข้อตี้สอง เวลาเปิ้นบิณฑบาต ระหว่างใส่รองเท้ากับบ่ใส่รองเท้าเนี่ย ถ้าเฮาบ่ถอด จะเป๋นบาปเป๋นกรรมอย่างใด ก็เปิ้นเถิงว่าใส่บาตรถอดรองเท้า ก็พระเปิ้นยังบ่ใส่ เปิ้นหื้อถอด เฮาก็ถอดเหียกะ มันเป๋นความเคารพเนาะ ความเคารพ ความเหมาะสม แต่ถ้าบ่ถอดแล้วจะเป๋นจาใด ก็มันบ่เหมาะสมนะกะ มันก็บ่เคารพนั่นนะ ถามว่าเป๋นบาปก่อ บางทีก็ขึ้นอยู่กับเหตุก๋ารณ์ บางคนบางทีเปิ้นทำงานอย่างหมอพยาบาลอย่างเงี้ย หันพระบิณฑบาตจอดรถมาก็ก๋างโต๊ะก๋างตังจะถอดเนาะ ก็ถุงเท้าก็มันจะลำบากก็ใส่ไป เฮาบ่มีเจตนาลบหลู่ดู จะเป๋นบาปเป๋นกรรม จะเป๋นกรรมเป๋นเวรนี่มันอยู่ตี้เจตนา เฮาบ่มีเจตนาลบหลู่อะหยังดู ก็บ่เป๋นบาปเป๋นกรรมหยังอะ แต่เฮาก็ต้องแยงผ่อ ถ้าเปิ้นใส่กั๋นคนหลวงคนหลาย เปิ้นถอดกั๋นตึงหมด แล้วเฮาบ่ถอดคนเดียวก็จะเป๋นจุดเด่นหั้น คนก็จะจ้องว่า เฮ้อ ยังบ่ถอดรองเท้า แต่ถ้าส่วนตั๋วเฮานี่ ต๋ามกาดต๋ามลีจะถอดเนาะ ก็สกปรกเชื้อโรค บ่ถ้าถอดแล้ว ก็บ่เป๋นหยัง มันก็บ่ใจ้อะหยังนักหนา บ่ใจ้เป๋นบาปเป๋นกรรมจ๋น โอ้ หื้ออภัยกั๋นบ่ได้ มันบ่ใจ้ ถ้าส่วนตั๋วเฮาก็ว่าไปอย่าง แต่ส่วนรวมถ้าว่าเปิ้นเยียะกั๋นตึงเมือง เฮาปอจะมีเวลากิจกรรมหยังเข้ากรรมก้าหยังก้าเนี่ย เฮาก็ควรจะถอดเสีย แต่ถ้าส่วนตั๋วเฮานี่ อันนี้ก็แล้วแต่ดุลพินิจเนาะ อยู่ตี้เจตนาเนาะ ข้อตี้สาม เรื่องห้องน้ำ เปิ้นแยกไว้แล้ว ห้องน้ำพระสงฆ์ ห้องน้ำฆราวาส บางทีมันฉุกเฉินบ่ตันก็เลยเข้าในหั้น ก็ปั๊มเปิ้นก็มี บางทีก็แยกป้อจายแม่ญิง ก็ปั๊มก็บ่ใจ้มีหรอก ห้องน้ำพระสงฆ์ มีสามอย่างเต้าอั้นน่ะ ห้องน้ำป้อจาย ห้องน้ำแม่ญิง ห้องน้ำคนพิการ คนเฒ่าเต้าอั้นเนาะ ก็มานี่มันแล้วแต่เนาะ ศรัทธาญาติโยมก็ผ่อต๋ามความเหมาะสม สุมาเหียก็เอาละ พระสงฆ์ยังไปเข้าห้องน้ำศรัทธา มันบ่เป๋นหยังอะเนาะ อย่าไปกึ๊ดมาก ก็มันฉุกเฉินมาโล มันเยียะใดมาไปไก๋ก็มันจะฝายจะบึ้งหั้น เขื่อนจะแตกหั้นละกะ ก็บ่เป๋นหยัง ก็แล้วแต่ดุลพินิจ สุหมอกสุมาเหียสุมา เยียะใดมาเนาะ เนาะ ฝนจะตก น้ำจะท่วมละ เขื่อนจะแตกแล้ว สุหมอกสุมา กายกรรม วจีกรรม มโนกรรม กาเยนะ วาจายะ วา เจตสา วา สุมาเหียเนาะ ก็บ่เป๋นหยังอะเนาะ อันนี้นะ บ่มีความผิด บ่มีบาปมีกรรมอะหยังรุนแรงอะ แต่เฮาต้องแยง เพราะบ่ใจ้ว่า เออ พระเจ้าพระสงฆ์อยู่หั้น อด อดเหลืองห้ำ แล้วไปมุ่นเข้าไปนี่ก็บ่เปิง ก็ต้องผ่อจังหวะ ถ้ามีใผ มีพระสงฆ์แล้วก็ เออ ขอสุมาเหีย ก็บ่เป๋นบาปเป๋นหยังอะนะ เพราะว่าห้องน้ำนั้นก็เปิ้นก็แป๋งไว้ชั่วคราว แต่ถ้าแป๋งถาวรไปวัดนี่ก็ว่าไปอย่าง ถ้าเปิ้นแป๋งถาวรแล้ว เออ เปิ้นติดป้ายเติ้นเวิ้น อันนี้พระสงฆ์ อันปู๊นฆราวาส เฮาก็ควรจะพิจารณาเอา บางทีเฮาไปเข้าแล้วมันก็ คนอื่นมาหันเข้าใส่มันก็บ่เหมาะ ความเหมาะสมเนาะ ยิ่งเป๋นแม่ย่าแม่ญิงซ้ำไปใหญ่อะ บ่ควร ไม่ควร แต่ถ้าจ๋ำเป๋นแล้วได้ก็ อันนี้ก็อนุโลมนะ ถ้าในปั๊มเปิ้นก็อย่างตี้บอกนะ ก็บ่จะมีพระสงฆ์ บางทีก็ไปเข้าห้องน้ำ ผู้สูงอายุก็มีนะ ก็บ่เป๋นหยัง ต่อไป กำถามของดอยซิว อันนี้ถามเรื่องบวชชีบวชพราหมณ์โกนหัวกับบ่โกนหัว อันนี้ขึ้นอยู่กับตั๋วเก่าเฮาเนาะ คนตี้เปิ้นป๋งได้ก็ขูดเลย ซ้ำดี บารมีเนี่ยก็จะเพิ่มขึ้นมา เฮาสละได้ สละเกศา ผมขนเล็บฟันหนัง เฮาสละได้ก็เป๋นบุญกับเฮา เฮาบ่โกน ใผก็บ่ว่าอะหยัง เปิ้นตึงบวชพราหมณ์ก็ได้ บวชชีโกนไปเลยก็ได้ เออ บารมีก็เพิ่มไปต๋ามนั้นน่ะ ขั้นธรรมดา ขั้นปรมัตถปารมีอะ แล้วแต่กะ อันนี้เนาะ ถามว่าจะได้บุญนักบุญน้อยกว่ากั๋น มันก็แล้วแต่ก๋านปฏิบัติตั๋วนะ บ่ใจ้ว่าขูดหัวแล้วบุญจะได้นัก บางทีขูดหัวแล้วบ่ปฏิบัติอะหยังก็ได้บุญน้อยเหลือคนบ่ดาย คนบ่ขูดหัวก็มี อันนี้จะว่าโดยรวมเนาะ บางทีขูดหัวแล้วแต่บ่ได้ปฏิบัติอะหยัง ซ้ำฮ้ายเหลือเก่า อันนี้ก็ซ้ำยุ่งกะ ขูดหัวเป๋นเพียงแค่รูปแบบบ่ดาย แต่ถ้าคนตี้เปิ้นปฏิบัติแต๊ๆ เถิงแม้บ่ขูดหัว เปิ้นเอาจริงเอาจังปฏิบัติได้ ก็อานิสงส์ก็ดีขึ้น อันนี้อยู่กับตั๋วเก่าเฮา ตี้เฮาจะปฏิบัติตั๋วเอง ก๋านขูดหัวนั่นก็เป๋นรูปแบบ เป๋นก๋านเพิ่มบารมี เพิ่มความเตือนใจ๋ตั๋วเก่าว่า เออ เฮามีผมแล้ว เฮาบ่งามแล้ว เออ ถ้าเฮาก้าวข้ามขั้นนี้ จิตเฮาสูงขึ้นมาแถม มันก็ดีกับตั๋วเก่าเฮา เฮาบ่งามแล้วเน่อ ผมเฮาบ่มีแล้วเน่อ กึ๊ดแถมอันนึ่ง โอ้ เฮาเสียสละ บ่ต้องไปไดร์ บ่ต้องไปสระ ประหยัดไปจัดนัก อันนี้ก็กึ๊ดอย่างอี้ก็จิตสูงขึ้นมา แต่ถ้าไปโกนแล้วเมื่อลูนมา โอ้ เสียดายผมกว่าจะออกมายาวอย่างอี้ เสียดาย เสียดาย อย่างอี้ก๋านบวชนั้นก็บ่ได้หยังอะ เฮาจะติดอันใดนะกะ นะ อันนี้ก็แล้วแต่ตั๋วเก่าเนาะ ขึ้นอยู่กับตัวเอง แล้วแต่ตัวเอง ว่าเฮาจะทดสอบใจ๋เฮาได้อย่างใดนะ เนาะ เอาต่อไปนี้ก็จะมาเล่าเรื่องพญาเนื้อกับนายพรานต่อ เมื่อตะวา นายพราน ต๋อนตี้ว่า พระนางเขมามเหสีของพระเจ้าพรหมทัตเนี่ย แกล้งประชวรแป๊ต๊อง พญาเจ้าเมืองก็ใจ๊หื้อนายพรานไปเซาะมาแหละ ทีนี้นายพรานคนนึ่งก็กราบทูลว่า เออ เมื่อป้อของตนมีชีวิตอยู่ ก็ได้บอกสถานตี้ของพญาเนื้อสีทองนี่หื้อมาหมดแล้ว พญาเจ้าเมืองก็รับสั่งหื้อนายพรานคนนั้นมาเข้าเฝ้า แล้วก็ไปเซาะหาหื้อได้ เอามาหื้อได้ นายพรานนี่ก็ว่า เออ ถ้าบ่ได้ตั๋วก็จะเอาหนังมา ถ้าบ่ได้หนังก็จะเอาจิ๊นมา ถ้าบ่ได้จิ๊นก็เอากระดูกมา อี้เนาะ นายพรานนี่ก็ออกเดินทางไปตี้ในป่า อันเป๋นตี้อยู่ของโพธิสัตว์เจ้า ป้ำเป็งเป๋นพญาเนื้อ กำว่าเนื้อนี่คืออยู่ในกลุ่มของกวางของเก้งตังหลาย หมู่ฟาน หมู่กวาง หมู่เก้ง อันนี้เปิ้นฮ้องว่าเนื้อ เมื่อไปเถิง นายพรานนี่ก็สังเกตสังกาสระแห่งนึ่งตี้บรรดาฝูงเนื้อลงมากิ๋นน้ำ นายพรานนี่ก็ฟั่นเจื้อกแป๋งเป๋นบ่วงดักไว้ ตกมาเจ๊าโพธิสัตว์เจ้าปาบริวาร 80,000 ตั๋วไปหาอาหาร แล้วก็เดินลงไปดื่มน้ำตี้สระนั้น ทันทีตี้โพธิสัตว์เจ้าก้าวลงต้าน้ำเต้าอั้น โพธิสัตว์ก็ติดบ่วง เปิ้นก็ฮู้ว่าบ่าเดี่ยวนี้ติดบ่วงแล้ว ถ้าฮ้องขึ้นมา บริวารตึงหมดก็จะแตกตื่นกั๋น ก็จะกิ๋นน้ำบ่อิ่มบ่เต็ม โพธิสัตว์เจ้าก็เลยยืนเฉยเอาตั๋วบัง บ่หื้อบรรดาบริวารได้หันกับดัก แล้วก็บ่หื้อบริวารได้หันบ่วง ตี้ตั๋วเองก่ำลังติดบ่วงอยู่ แกล้งทำทีทำท่าว่าดื่มน้ำจ๋นฮอด หมู่บริวารดื่มน้ำเป๋นตั๋วสุดท้าย โพธิสัตว์เจ้าก็ดึงเจื้อกตี้ติดอยู่ ดึงอย่างใดเจื้อกก็ฟันก็ เจื้อกก็ฮัดแน่นไปแน่นไป จ๋นหนังปอฉีก ศรัทธาญาติโยม หนังปุดเลย ดึงไปแถมก็เข้าไปเถิงจิ๊น ดึงเข้าไปแถมก็เข้าไปเถิงเอ็น ตั๋วบ่วงนี่ก็ฮัดลึกไปบาดไปจ๋นเถิงกระดูก โอ้ เฮาบ่รอดแล้วโลดนี่ เมื่อหันว่า โอ้ บ่สามารถจะทำหื้อบ่วงปุดขาดได้ แข้งตั๋วเองจะมาปุดขาดแตน ก็เลยฮ้องกะ บอกบริวาร อันตรายแล้วหมู่เฮา หมู่บรรดาเนื้อตังหลาย บริวารตกใจ๋ปากั๋นหนีเตลิดเปิดเปิงไปหมด น้องของโพธิสัตว์เจ้า เมื่อล่นไปได้ระยะนึ่งก็ผ่อหันอ้าย โอ้ อ้ายเฮาติดบ่วงแล้วนี่ ซึ่งบรรดาสัตว์โลกจะมีความกั๋วต่อมรณะภัย แต่น้องของโพธิสัตว์เจ้าอันเป๋นเนื้อเป๋นกวางก็บ่กั๋วต๋าย ด้วยความฮักอ้าย ก็เลยย้อนปิ๊กมา ล่นปิ๊กมาตี้สระ เมื่อโพธิสัตว์เจ้าหันน้องปิ๊กมา ก็บอกหื้อน้องว่า หนีไปเสีย หนีไปน้อง หนีไป อันตราย หนี หนีไป ไป เข้าใจ๋ไป น้องก็บ่ยอมไป ก็มายืนข้างๆ อ้ายโพธิสัตว์เจ้านี่ ทีนี้ก็น้องสาวของโพธิสัตว์เจ้าก็มาแถมตั๋ว ล่นมาแถม บ่หันอ้าย ตึงสองกึ๊ดว่า เออ อ้ายเฮาก็คงจะติดบ่วง ก็เลยล่นย้อนไป ไปปบใส่อ้าย อันเป๋นโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็บอกน้องสาวหนีไป น้องก็บ่หนี ไปยืนข้างๆ นายพราน เมื่อหันว่าหมู่เนื้อตังหลายล่นไปเสียหมด แล้วก็มีเนื้อติดบ่วงอยู่แล้ว นายพรานว่า อ้าว บ่าเดี่ยวนี้จะได้ละ ก็เลยเอาหอกเอาหยังล่นไปตี้สระน้ำ ก็ไปหันใส่สัตว์ตึงสามตั๋วยืนอยู่ตวยกั๋น ก็เกิดความอัศจรรย์ กึ๊ดว่า พญาเนื้อนี่ติดบ่วงของเฮาตั๋วเดียว แต่ทำไมถึงมีเนื้อสองตั๋วมาอยู่ตวยกั๋น คงจะอยู่ด้วยคุณธรรมอันใด แม้มีโอกาสจะหนีก็บ่ยอมหนี นายพรานนี่ก็เลยถามพญาเนื้อว่า เนื้อตึงสองตั๋วเนี่ย เป๋นอะหยังกับต้าน เมื่อฮู้ว่าเป๋นปี้น้องกั๋น แล้วจะบ่ยอมละจากหนีกั๋นไปไหน จะยอมต๋ายตวยกั๋น นายพรานนี่ก็ใจ๋อ่อน ศรัทธา เกิดหิริโอตตัปปะ หิริความละอาย โอตตัปปะความกั๋ว หิริละอายต่อบาป โอตตัปปะกั๋วต่อบาปกรรม ก็เลยกึ๊ดว่า เออ รางวัลแล้วก็ยศ ตี้เฮาจะได้จากพญาเจ้าเมืองจะมีประโยชน์อะหยัง ถ้าเฮาไปทำร้ายสัตว์ตี้มีคุณธรรมอย่างนี้ แผ่นดินตี้หนาจะสูบเฮา สายฟ้าก็จะผ่าลงมากางกระหม่อมเฮา เฮาควรจะตัดบ่วงแล้วก็ทำแผลตี้ข้อเท้าหื้อพญาเนื้อ โดยอำนาจของเมตตาจิตของนายพรานและบารมีของโพธิสัตว์เจ้าตี้บำเพ็ญมา แผลนั้นก็หายอย่างอัศจรรย์ด้วยบุญบารมี เมื่อแผลหายดีแล้ว โพธิสัตว์เจ้าก็ถามสาเหตุว่าเป๋นจาใดถึงมายับมาดักจับต๋น แล้วก็จะจ้วยเหลือนายพรานตอบแทน โพธิสัตว์เจ้าก็บอกว่า บ่าเดี่ยวนี้ฮู้สาเหตุ จะยอมเข้าไปในวัง ไปแสดงธรรมหื้อมเหสีฟัง แต่นายพรานได้ห้ามไว้ เพราะเกรงว่าพญาเจ้าเมืองจะฆ่า จะทำร้าย โพธิสัตว์เจ้าก็เลยบอกหื้อนายพรานนี่ เอามือลูบหลังของตั๋วเก่า เมื่อนายพรานทำต๋าม ปรากฏว่าขนสีทองก็หลุดติดมือของนายพราน โพธิสัตว์เจ้าก็บอกหื้อนายพรานเอาขนของโพธิสัตว์ เอาไปหื้อพญาเจ้าเมืองกับมเหสี แล้วก็หื้อเป๋นตั๋วแตนในก๋านแสดงธรรมไปเลย จากนั้นโพธิสัตว์เจ้าก็กล่าวธรรมสอนธรรมหื้อแก่นายพราน เมื่อนายพรานปิ๊กไปเถิงในเมืองพระนครก็เล่าเรื่องตึงหมดถวายพระราชา พร้อมกับเอาขนสีทองของพญาเนื้อโพธิสัตว์เจ้ามาถวาย พญาเจ้าเมืองก็เลยหื้อนายพรานเนี่ย ขึ้นบนราชบัลลังก์เปื้อแสดงธรรม เมื่อนายพรานแสดงธรรม จ๋ำกำโพธิสัตว์เจ้ามากล่าวจบ พญาเจ้าเมืองกับมเหสีก็สาธุ ทรงมีปีติยินดี มอบยศหื้อนายพราน ตึงสองพระองค์ตั้งอยู่ในราชธรรมด้วยดี แม้ในยามคับขัน ท่านผู้ฟัง เมื่อมีมรณะภัยมาอยู่ตัดหน้าซื่อหน้าเฮานี้ พ ญาเนื้อ แล้วก็ปี้น้องสัตว์ตึงสามก็มีความกล้าหาญ ยืนหยัดยืนยันตี้จะอยู่ตวยกั๋นเคียงบ่าเคียงไหล่ บ่ละทิ้ง บ่ทอดทิ้ง ทำหื้อตึงหมดรอดจีวิตมาได้ เพราะก๋านมั่นคงในคุณธรรม คือความเป๋นมิตรแต๊ มีสุขร่วมเสพ มีทุกข์ร่วมต้าน ท่านผู้ฟังญาติโยมเฮาก็อย่างเดียวกั๋น เฮาควรจะกอยจี๊แนะบอกกล่าวหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นในยามตี้คนเฮาตกตุ๊กข์ได้ยาก เถิงความลำบาก เกิดภาวะโรคภัยไข้เจ็บ เกิดภาวะโรคระบาด เกิดภาวะเศรษฐกิจฝืดเคือง คนเฮาญาติโยมควรจะหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ จะไปดูถูกดูหมิ่นกั๋น จะไปทับถมกั๋น หื้อจักจวนกั๋น สร้างบุญสร้างบารมี สร้างบารมีหื้อมีความกล้าหาญในก๋านทำความดีบ่หยุดบ่ยั้ง โดยเฉพาะอย่างยิ่งในก๋านปฏิบัติธรรม หื้อเฮาฝึกใจ๋ของเฮา หื้อเป๋นแหล่งก๋ำเนิดบุญ กอยเป๋นเกราะคุ้มครองป้องกั๋นภัย สิ่งตี้ดีตี้สุด ญาติโยมตังหลาย หื้อเฮาปลอดภัยในอบายภูมิในสังสารวัฏ ตึงโลกนี้โลกหน้า วันพูกนี้ก็จะมาอู้จ๋ากับศรัทธาญาติโยมแถมเนาะ ผ่อเวลาแล้ว บ่าเดี่ยวนี้ก็ 4 โมงเกิ่ง โอ้ เวลาก็โวยนักแก่เนาะ ศรัทธาเนาะ เอ้า ก็จะมาอ่านจื้อเสียก่อนเนาะ มีรายจื้อตี้เปิ้นมาฮอมนี่ก็ปอให้ปอดี ฝากตุ๊ลุงยองตวย อ่านจื้อตี้ว่าฮอมนี่คือจะเอาไว้ซื้อเครื่องทรงสำรอง เครื่องทรงสำรองตี้สถานี 96 เพราะบ่าเดี่ยวนี้ญาติโยมเขา จากตี้ได้ปรับปรุง จากตี้ได้ไปติดแอร์ ไปแป๋งระบบไฟ ท่านผู้ฟังก็ได้ข้อเปรียบเทียบว่า โอ้ ต้านอาจ๋ารย์ ฟังชัดขึ้นดีขึ้นกว่าเดิมหลายเต้าเน่อวะ อันนี้ขนาดว่าเครื่องเก่านะ แต่เครื่องเก่านี่ถ้าเป๋นคนก็ใก้จะเข้าห้องไอซียูแล้ว ถ้าเป๋นโรคโควิดเนี่ยก็คือต้องอยู่ในมือหมอละ เกียมฮักษากักตั๋วละบ่าเดี่ยวนี้ เพราะว่าพัดลมตี้ดูดอากาศนั้นเสียไปตึงสองตั๋ว แล้วแผงวงจรนี่หลุไปข้างนึ่งแล้ว มอดไปข้างนึ่งแล้ว ทำงานข้างเดียวบ่าเดี่ยวนี้ โจคดีตี้เฮาไปปรับปรุงโวย เอาแอร์ไปใส่หื้อเปิ้นแถมตั๋ว แล้วก็ลดเพดานลง เพดานสูงเกินไป ทำหื้อความเย็นมันเย็นจ๊า แล้วความเย็นนั้นไปฮั่วเหีย เพดานเป๋นฮูโจ้โว่ แอร์เวลาทำงานกับความเย็นก็ปุ้งขึ้นบน บนโจโล โจโล อันนี้ก็เลยไปตึดเสีย ไปตึดฮูนั้นเสีย แล้วก็ไปลดเพดานลง บ่หื้อสูงเกินไป แอร์ก็เลยกระจายทั่วห้องได้เวย ความเย็นเข้าเครื่องทรงได้ดี ก็ทำมอกประคับประคองเต้าอั้นน่ะนะ ประคับประคองยืดอายุหื้อได้เครื่องใหม่เหียก่อนแล้วก้อยลุ ก็บอกหื้อเปิ้นอย่างนี้นะ ถ้าเป๋นคนนี่ก็จะฮู้ตั๋วอยู่ แต่อันนี้เปิ้นเป๋นวัตถุ เป๋นอุปกรณ์อิเล็กทรอนิกส์ ก็มอกประคับประคองเนาะ ก็ตั้งเจตนาไว้ ไปเถิงเดือนเมษาเต้าอั้น ญาติโยมเนาะ เต้าใดก็เต้าอั้นน่ะ อันนี้เฮาจะได้ซื้อเครื่องทรงสำรอง ถ้าได้เครื่องทรงสำรองมาก็จะเอาเครื่องนี้ไปแป๋งหื้อดี หื้อดีเหมือนใหม่เลย กำนั้นเฮาจะเอาไว้ใจ๊สลับกั๋น เครื่องละ 6 เดือนกาอี้เนาะ ก็จะทำหื้อประสิทธิภาพในก๋านส่งกระจายเสียงในก๋านฟังของญาติโยมก็บ่มีก๋านขาดตอน แต่ถ้าเครื่องปัจจุบันตี้ใจ๊บ่าเดี่ยวนี้ลุแล้วก็ได้ส่งซ่อมเป๋นเดือน ขนาดบ่มาเลย 5 นาที ญาติโยมยังเดือดร้อนฮ้อนใจ๋ เปิ้นปิดวันเดียวยังปะโถ โทรศัพท์สายปอไหม้ บางคนบ่ได้ติดต๋ามข่าว วันนั้นเปิ้นจะปิดเน่อ แล้วบ่ฮู้ เถิงเวลาเฮาใค่ฟัง บ่ได้ฟัง โทรศัพท์หา ครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ โทรหา ผอ. โทรหานะ โอ้ ลบเล้า ใค่หื้อเปิด ใค่หื้อเปิด เพราะใค่ฟัง ขนาดวันเดียวนะ ยังวุ่นวะวุ่นวาย อันนี้ถ้าว่ามันลุแล้วก็จะปิดสักเดือนนึ่งอะ อันนี้ขนาดเฮาบอกกั๋นล่วงหน้านะ ว่าจะปิดเน่อ ยังเดือดร้อนขนาดนี้ แต่ถ้าว่าอุปกรณ์มันลุ มันลุแล้วมันบ่ใจ้บอกของเฮา จะลุแล้วเน่อ มันบ่ได้บอกหรอก พบพับโซ่ไปเลย เซาะหากำตอบไหนก็บ่ได้ จะวุ่นวายเต้าใดบ่ฮู้เนาะ เอ้า บ่าเดี่ยวนี้ก็อนุโมทนา จะอ่านจื้อไปหยังโวยเนาะ นายเสริมศักดิ์ นางสุนา มหาวงศ์ บ้านบวกก๊าง ป้อฤทธิ์ แม่คำอ่อน อยู่บ้านบวกก๊าง 100 บาท แม่ลอย หน่อแก้ว แม่พร แหล่งอุโมงค์ บ้านบวกก๊าง สันก๋ำแปง ป้อพิบูล แม่ฟองจันทร์ อ้ายเสา บวกก๊าง 100 บาท เวลาเขียนจาหน้าซองเนี่ย ต้องจาหน้าซองครบๆ ก่า เขียนว่ารหัสไปรษณีย์ รหัสไปรษณีย์คือระบุจ๋ำนวนมาเหีย มันง่ายสำหรับคนอ่านน่ะ แต่เฮาบ่ได้เขียนก็มาแยงอี้ก็ไฟก็บ่แจ้ง ก็มันบ่ทะลุอ่ะ จะมาแยงก็จ้าไปแถมเนี่ยนะ อ่านก็จื้อบ่ฮู้จ๋ำนวนก็ขำใจ๋ตึงคนฟังคนอู้ แล้วโล่งโซ่ไปเลย เขียนครบๆ บ่ถ้าอ้าย 10 บาท 20 บาท 5 บาท อาตมาก็อ่านหมด หื้อความสำคัญหมด 5 บาทนี่ก็ยังมีความสำคัญ เงินร้อย เงินปันก็มาจากเงินร้อย เงินหมื่นก็มาจากเงินปัน บาทเดียวก็มีความหมายนะ เขียนมาเต๊อะศรัทธา บางคนว่า โอ้ เฮามีหัวร้อย 200 เฮามี 20 เฮาฮอมกับเปิ้นบ่ได้ก็ได้ บ่มีปัญหาหยัง ด้วยเจตนา แม่บัวผัน อ้ายเสา ป้อสุพรรณ อ้ายเสาเน่อ อยู่บ้านออน หมู่ 14 สันก๋ำแปง 200 บาท อี้กา ป้ออาทิตย์ อนุวงศ์ แม่หลวงสุ่ม อนุวงศ์ พร้อมลูกหลาน มาแอ่วหาตะวา ร่วมทำบุญตานเครื่องสงฆ์ 500 บาท บวกก๊าง สันก๋ำแปง ป้ออุดร ป้ออุดรพร้อมด้วยลูกหลาน นามสกุลใจจ้อย ใจจ้อยก็ว่าใจอ้อยหมู่ ใจจ้อยกะ 200 บาท บวกก๊าง แม่บัวหลั่น จำปาอิ่ม พร้อมลูกหลานทุกคน ลูกหลานคนยองเนาะ บวกก๊าง สันก๋ำแปง อนุโมทนาตานไว้ไปหน้า เอานี่ปู๋จากั๋นเตศน์ บึดก่อน บึดนึ่งปะตุ๊ลุงยองจะหื้อเปิ้น แล้วก็แม่บัวหลั่น จำปาอิ่ม พร้อมด้วยลูกหลานปี้น้องตังหลาย บวกก๊าง สันก๋ำแปง ทำบุญเครื่องสงฆ์ 2,000 บาทเน่อ อนุโมทนาตานหื้อป้อแม่บรรพบุรุษตังหลาย อนุโมทนาอยู่บวกก๊าง สันก๋ำแปง ต่อไปก็แม่บัวหลั่น จำปาอิ่ม พร้อมลูกหลานตังหลาย อันนี้ อ๋อ ทำบุญท่านมหาประสิทธิ์ อันนี้ไว้นี่ เดี๋ยวถ้าเปิ้นมาจะเอาหื้อเปิ้นเนาะ ท่านมหาประสิทธิ์ ธรรมาภินันโท นายฉัน นางอรพร นามชัยยา บวกก๊าง สันก๋ำแปง อรชพรนี่กะ ออ่าง รอเรือ ชอช้าง พอพาน รอเรือ อรชร ก็บ่ใจ้ อรชพร นั่น โอ้ กว่าจะสะกดได้ อรชพร ขออภัยเน่อ นี่บ่ได้เขียนจ๋ำนวน นายฉัน นางอรชพร นามชัยยา เครื่องสงฆ์ 200 บาท ป้ออาทิตย์ แม่สุ่ม อนุวงศ์ อันนี้ร่วมทำบุญมาแถมเต้าใดบ่ได้ระบุ แม่บุญมี ตาแก้ว บ้านหนองป่าสะวาย เครื่องสงฆ์บ่ได้เขียนจ๋ำนวนเน่อ แม่บุญมี ยายทองแถม วงศ์สินธุวิเศษ ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว ถวายเป๋นอินเทอร์เน็ตใจ๊ประจ๋ำเดือนกุมภามีนา 1,000 บาท แม่สมนา คำตุ้ย ชัญญา ชัยวงศ์ ทำบุญมา อนุโมทนาก้าเครื่องส่งสถานี 500 บาท ป้ออินถา แม่เกียงคำ หม่อนคำดี อันนี้อยู่บ้านสันทรายหนองแก๋ว พร้อมลูกหลานตังหลาย 2,100 บาท ซื้อเครื่องส่งสถานี แม่คำแปง แก่นสาร บ้านสันทรายหนองแก๋ว หางดง เครื่องส่ง 200 บาท ป้ออินถา แม่เกียงคำเน่อ ร่วมทำบุญมาแถม นางสาวประไพศรี ทิพย์แก้ว ตานไปหานายสอนชัย ทิพย์แก้ว ทำบุญเครื่องส่งสถานี 1,000 บาท บ้านเหล่าเป้า นายยายแดงรัตนา ยายแดงรัตนา พรหมใจยา ทำบุญก้าใจ๊จ่ายสถานี เต้าใดบ่ได้เขียน แม่ศรีพันธ์ ปางใหม่ บ้านเหล่าพระเจ้าตาเขียว 100 บาท ป้าวัน ชิ้นหมู บ้านต้าต้นงิ้ว 100 บาท ฝากตุ๊ลุงยองมาเนาะ แล้วก็มีนายอภิชาติ มูลรังสี ร่วมทำบุญมาเครื่องส่ง ก็อนุโมทนา ฝากแม่น้อยได้ฮับแล้ว แม่บัวผาย โปธาวิน แม่ฟองคำ ชัยปัญญา อนุโมทนา บ้านนามนลี้ คุณแม่บัวผาย โปธาวิน แม่ฟองคำ ชัยปัญญา บ้านนามน เต้าใดบ่ได้เขียนสักกำ แม่วันเพ็ญ ดาวี บ้านแม่ห้วยเงิน ดอยสะเก็ด เครื่องส่ง เต้าใดบ่ได้เขียน แม่รำไพ พันธาวัน ป่าแม่แดง เครื่องส่ง อันนี้บ่ได้เขียนแถมอะ จ๋ำนวน แม่แสงเอ้ย เพลินไพเราะ แม่ห้วยเงิน ดอยสะเก็ด 100 บาท เออ อี้กา แม่รอง ดาวเวียงกัณฑ์ แม่ห้วยเงิน บุญรัตน์ สุชาดา อันนี้หนองเหียง เครื่องส่ง นายเกษม นางบุญเรือง จันทร์วงศ์ หนองเหียง เครื่องส่ง 200 บาท แม่ อันนี้อย่างนี้ แม่อุ๊ยคำ คุณนะ บ้านห้วยน้ำขาว ทำบุญเครื่องส่ง 50 สถานี 20 เป๋น 70 อนุโมทนา นางเพ็ญสาย จมภูกา พร้อมลูกหลานบ้านหนองเหียง ทำบุญเครื่องส่ง 100 บาท ฝากท่านพระครูวรธรรมนาถมา แม่เขียวชัย กิ่วแล ห้วยน้ำขาว ดอยหล่อ เครื่องส่ง 100 บาท วรกัน เรือนรักเรา ตานไหว้ไปหน้า ทำบุญฝากท่านพระครูวรธรรมนาถมา เต้าใดบ่ได้เขียนสักกำ แม่สุทัศน์ ดีมูล แสนพรหม 100 บาท แม่เพ็ญสาย จมภูกา ตานหาเจ้ากรรมนายเวร ตานหื้อกับป้ออุ๊ยตุ้ย แม่อุ๊ยจา จมภูกา เตวบุตรเตวดา บ้านหนองเหียง ป้อเริน แม่พิมพ์ บ้านดอนชัย ป่าแดด ทำบุญเครื่องส่ง เต้าใดบ่ได้เขียนสักกำ ป้อเริน แม่พิมพ์ บ้านดอนชัย ซื้อเครื่องส่งเนอะ อนุโมทนา นางติ๊บ แสนตะ บ้านสาเจริญ เออ นั่น อันนี้ไปเตศน์เวียงป่าเป้า สลัม อันนี้ซองเอาไว้อ่านแม่แลงบึด ป้อวัง แม่ตุ๊นี่แหม เออ เอาเป๋นหยัง อันนี้เปิ้นคงจะบ่ได้ยินกาเนาะ เอาต่อไปฮับปอน แต่ก่อนจะฮับปอนนี่ก็ตี้โอนมาเนาะ อันนี้เป๋นรายตี้โอนมา ตี้เปิ้นโอนมานี่ก็มีรายใหม่ รายใหม่ก็มีอาม่า อาม่าบัวเผื่อน ชอเจริญยิ่ง อยู่จ๊างม้อยนะ ถนนเมืองสมุทร จ๊างม้อย 200 บาท อาจารย์เพลินพิศ ทิพย์พฤกษ์ บ้านแป้น 500 บาท แม่วัชราวัลย์ สุขพินิจ 300 บาท คุณป้อบุญเย็น พิญโญ และลูกๆ 1,000 บาท แม่บัวจันทร์ ฟองตา บ้านใหม่ปูเลย แม่แจ่ม 300 บาท คุณครูงามนิด พรหมวรรณ คุณครูมานิด พรหมวรรณ 1,500 บาท คุณยายสว่าง สุขเกษม บ้านต้อเมืองรัง 200 บาท นางชวีวรรณ ณ เมืองมอน บ่าเขือแจ้ละปูน บ้านต๊องฝาย 100 บาท นายไพบูลย์ อุตตมะดวงแจ่ม อุตตมะดวงแจ่มเนาะ นายไพบูลย์นี่อยู่บ้านต๊องฝาย บ่าเขือแจ้ 100 บาท ครอบครัวสารปี บ้านเลขตี้ 70 หมู่ 5 ตำบลเชิงดอย ดอยสะเก็ด โดยนายอุดม นางขจร นางสาวรัตนพร นางสาวนวรัตน์ สารพี ครอบครัวสารพี ทำบุญมา 20,000 บาท โอ้ สาธุ อนุโมทนา แล้วก็มีร้านรักสัตว์ ร้านรักสัตว์ อยู่เมืองเจียงใหม่ปู้น ร่วมทำบุญมาแถม 500 บาท อ้าว ต่อไปเอาปอน เอาปอนแล้วก็จะเปิดสาย ช่วงตี้สองนี่แก๋งโฮะไปเลยเนาะ แก๋งโฮะไป เอาปอนก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ สาธุ อนุโมทนาเนอะ โอ้ จะได้เครื่องใหม่แต๊กานี่ ก็ใจ๋จื้นขึ้นมาเนาะ ศรัทธา ใจ๋จื้นขึ้นมา อยู่ดีมีสุขแต๊ๆ เน่อ เอา ต่อไป 0998366322 ตี 4 กับ 41 นาที เหลือเวลาแถม 8-9 นาทีเนาะ ก็จะได้ล่ำลาจากศรัทธาไป ต่อไปใผจะอู้จะจ๋า ก็ขอเจริญปอนโทรเข้ามา ตี้เบอร์ 0998366322 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง เมืองฝาง แม่อาย ไชยปราการ แม่แจ่ม ฟังตางแดนดินถิ่นล้านนา น้ำบ่อหลวงกา ฟังตางแม่แจ่มกา อี้นะ ก็โทรเข้ามาหากั๋น เขียนเบอร์โทรไว้ก่อน 0998366322 เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว ป้อบุญตันป่าไร่ ครับ บ้านสามยอดเนาะ ฟังอยู่ตลอด นะ ฟังตลอดเวลา มันตื่นเจ๊าต้าน มัน ตื่นมาคนเดียว หลับ มันนึกว่าหลับหน้อยเดียวเนอะ อัตโนมัติ มันต๋ามวัยมันเนาะ นั่นแหละ ตี 1 ตี 2 ก็เดี๋ยวถ้าว่าอัน ถ้าว่ามีใจ๋นี่ก็ได้จะจัดรายก๋านสักตี 2 นะ ครับ ซ้ำเอาคนเฒ่า เอาคนเฒ่าบ่หลับบ่นอน ใช่ครับ ตี 2 นะ เออ มอกปอเดีย 3 โมงก็ปอเดียนะ ยินดีเน่อ มีเวลา อนุโมทนา สาธุ เจริญปอน ไหว้สาเจ้า อ้าว ยายอวน ยายอวน เจ้า ยายอวน สันขวาง แจ้งดีนะเจ้า แจ้งดีเนาะ เจ้า ใสแจ้งดี แจ้งไป ถ้างั้น ใส ดอยหล่อเฮานี่ชัดแจ๋วกว่าเดิมก่อ ยายอวน เจ้า ชัดแจ๋วกว่าเดิม กว่าเดิมขึ้นมานักก่อ คะแนน 100 หื้อเต้าใด 100 น่ะ โอ้ หื้อ 100 เลย 100 เลยอะ 100 เต็มบ่ 100 เต็มเลย อ๋อ 100 เกรด 4 ก่ะ เออ ได้ 100 เลยเนาะ เจ้า โอ้ ฟังตัวยองกับวันนั้นก็เต็ม เต็มเลย ใสปิ๊งเลย เอิ้น ถ้าดอยหล่อ ถ้าดอยหล่อใสปิ๊งนี่แสดงว่าเริ่มครอบคลุมพื้นที่นักขึ้น เจ้า ถ้า ก็อาตมาก็แต่ก่อนก็ได้จักเสาขึ้น บ่ได้จักเสาแล้วเนาะ เตียวไปก็บ่สดสัดสดสัดดู เออ จ้ะ วันก่อนไปเจียงฮายฟังในรถก็ปุ้น ไปหายปุ้นน่ะ อันโป่งน้ำฮ้อนปุ้นเนาะ 96 อะ อ๋อ ฟังในรถนะ เจ้า สัญญาณไปหายโป่งน้ำฮ้อนปุ้นน่ะ ยินดีเน่อแม่อวนเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน ครับ ไหว้สาต้านครู เอ้า ป้อบุญมี ป้อบุญมี ครับ ว่าจะได้ป้อบุญมี ฟังชัดดี ครับ คลื่นหยัง 91 กา ครับ ป้อบุญมี ว่างๆ ลองวันพูกมาเจ๊าลองไหลไป 96 ผ่อ ลองเช็คตังจอมตอง ตังยอยไปตังน้ำตกแม่ก๋างผ่อเนาะ ชัดกำชัด 96 ดอยสุเตพ ถ้าตี๋นดอยอินทนนท์ชัดนี่ก็ เออ แสดงว่าปรับปรุงครั้งนี้นี่ได้ผล ครับ ปรับแล้วมันดีขึ้นนี่ก็ใจ๋จื้นมาเนาะ ครับ ถ้าปรับแป๋งแล้วเปิ้นว่า โอ้ เมื่อวานนี่มันหลายป้อ มันเหมือนรถนะกะ ต่างคนก็ต่างเอารถออกบ้าน มันสุนอะสุนอัน จราจรตางอากาศ ยินดีเน่อ ยินดี ครับ กำลังใจ๋ต้านเน่อ ป้อบุญมีเมืองก๋าง อ้าว เจริญปอน น้องเบลเน่อ มาช่วงเนี้ย น้องเบล แก๋งโฮะเลย เออ ครัวโฮะเลย ครับ เพราะว่าอัน คือสายใหม่เปิ้นโทรมา เออ แม่น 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 ดีขึ้นอะเนาะ ดีกา ช่วงนั้นอะ ชัดเจนดีเนาะ ชัดเจนดีครับ เพราะว่าชัดเจนดีขึ้น ฟัง 96 ฟัง 96 กะ เออ ดีแล้ว เนี่ย นี่มันจะดังซ่าๆ แล้วก็เสียงบ่ค่อยได้ยิน เออ แต่ประเดี๋ยวนี้ใสขนาดเลย ใสแจ๋วเนาะ เหมือนห้องส่งใหม่เลยครับ เออ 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 มันเปิดสถานีใหม่เลยครับ เรียบร้อยนะครับ เอ้า ยินดีเนอะ นะครับผม สาธุ ต้องเอาน้องเบลนี่เป๋นคนเช็ค เพราะเปิ้นนั้นเป๋นเอกตังเรื่องโสตประสาทก๋านฟังดู เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด สบเตี๊ยะเจ้า แม่บุญปั๋นกา เจ้า แม่ฟัง ใสดีเจ้า ใสปิ๊งบ่ เจ้า อ๋อ ถ้าสบเตี๊ยะ ฮะ 96 นั่นนะ เจ้าฟัง เดี๋ยวนี้นะ เจ้า ใสปิ๊งดีเนาะ เจ้า สาธุ อ๋อ อนุโมทนา เจ้า แม่บุญปั๋น ทิพยะ อันนี้เปิ้นอยู่สบเตี๊ยะจอมตอง 0998366322 0998366322 เมืองฝางวันนี้ยังดักแซบมาสถานี บ่ได้ลิงก์เหียก้า เมืองฝาง เมืองฝาง แม่อาย ชัยปราการ แม่แจ่ม แล้วเตื้อเฮาไปแอ่ว ฟังก้าต้านนี่ลอ ฟังแต่ว่าจะโทรเน่อก็บ่ตันเปิ้น จะเต็งกดเน่อก็บ่ตัน ก็เลยฟังเปิ้นโทรเหีย เวลามีปะเลอะอยู่เน่อ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้มาแล้ว มาแล้ว อยู่ตางใด อยู่ข้างวัดแม่ริมนี่ครับ อ๋อ ข้างวัดแม่ริม อ๋อ โซนเหนือแต๊ๆ ก็บ่ล่ำได้ยิน แม่ริมแม่แตงบ่ล่ำได้ยินโทรนะ เออ ต้องโทรพ่องกา อยู่แม่ริมครับ แม่ริมเนาะ ครับ ฟังแล้วเป๋นอย่างใดพ่องวันนี้ โอ้ ม่วนดีครับ ม่วนดี วันพูกก็มาแถม ครับ วันพูกมาฟัง ต้องมาก๋ำลังใจ๋ต้านนะครับ ยินดีเน่อ ครับ สาธุ นมัสการครับ เบิดเมื่อแลงก็อาจจะบ่ได้เข้ารายก๋าน เบิดเมื่อแลงจะนิมนต์ตุ๊ลุงยอง เปิ้นเข้าแตน เพราะว่าเมื่อแลงเบิดจะเอาศพหลวงตา นอนปราสาท โอ้ ขอบคุณอาจ๋ารย์เจริญ อาจ๋ารย์เจริญ ม่อนเป๋น ว่าก็ฮับอยู่นะ อี้เหรอ ปกติเปิ้นมอนิเตอร์ สแตนด์บาย ฟังอยู่หั้น ก็ได้ลุกเจ๊าไปด้วยกั๋นตึงหมู่เนาะ ลุกเจ๊าได้หลาย ลุกขวายได้น้อย 0998366322 เจริญปอน ค่ะ พระครูเจ้า จากตางใดแม่ แม่ปิดวิทยุเหียก่ะ แม่ปิดวิทยุก่อน แม่เหย อีแม่ แม่ปิดวิทยุก่อน แม่นนะก่ะ ลุ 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 อย่างอี้นี่กดวางไปละ แสดงว่าบ่เข้าใจ๋ ลุ ลุ เจริญปอน เจ้า โทรหาเฮายังถามว่า อันนี้ตี้ไหนนี่อยู่อะ นี่อยู่อันบ้านสันป่าสัก ตำบลเจ้าแล แม่แตงนี่นะเจ้า โอ้ อี้ก่า ตังโซนเหนือนี่โทรมาพ่องก่า สันป่าสัก ฟังประจ๋ำเจ้า แต่บ่ค่อยฮับได้โทรเท่าไหร่เจ้า อันนี้ก็หาได้โทรมานี่นี่เนาะ แม่แตงสันป่าสักกะ บ้านสันป่าสัก ฟังคลื่นไหน เจ้า ฟังสถานีใด 96 เจ้า 96 ชัดเจนก่อแม่ เจ้า ชัดเจนดีเจ้า แต่เมื่อวานจะชัดเหลือ แต่เมื่อคืนนี่มันอยู่ในห้อง มันบ่ค่อยชัดเท่าไหร่เจ้า เมื่อคืนอยู่ในห้อง เมื่อวานนี่แจ๋วดีเนาะ เจ้า ดีละ อนุโมทนาเน่อ เจ้า สาธุ เจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด เจ้า จากตางใด อู้ดังหน้อยแม่ จากฝาง เออ อั้นก่ะ ฝาง เอาโทรศัพท์ใก้ๆ ปาก แม่มาวเนาะ แม่มาวเนาะ อยู่บ้านแม่มาวเนาะ ช่วงนี้วัดข้าหลวงพ่อมันนั้นไปพัฒนาวัดเจ้า เออ เป๋นหยังก็ได้บุญไป เจ้า เอา บางทีเฮาพัฒนา เฮาปุปัด เฮาเผี้ยว เฮาบ่ตึดปาก มันฝุ่นเข้าปากเข้าดัง เจ้า เจ้า นั่นจะเป๋นนั้น อันทอนซิลอักเสบ เจ้า กิ๋นยา แม่นนะเจ้า กิ๋นยาแก้อักเสบเหียก่ะ เจ็บคอนี่นะ เจ้า เจ้า โมทนา ขอบคุณเจ้า ให้ก๋ำลังใจ๋ต้านนะเจ้า ยินดี เออ อีกอะ อู้ มันชัดเจน เออ มันแจ้งแจ้ง เจริญปอน เจริญปอน เอาเข้ามา เวลาโทรมานี่ หื้อปิดวิทยุเหีย จะไปเปิดวิทยุก็มาอั้น สุนอะสุนอั้นกั๋น อะหยังฮู้เหนือฮู้ใต้ อดอัดอดอัด กดโทรศัพท์ปุ๊บก็ปิดวิทยุเหีย ก็เดี๋ยวก็มาถาม อะหยังนี่ อันนี้ใผนี่ อันนี้ตี้ไหนนี่ มันก็จะจ๊าไปเสียเวลา กว่าจะได้กำตอบกั๋น 0998366322 เจริญปอน ไหว้สาเจ้า เออ อี้ก่า อยู่ตี้ไหน อยู่ป่าข่อยใต้เจ้า ป่าข่อยใต้ เจ้า ฟังชัด ใก้ๆ กับบ้านตี้สมัยแม่ริมเนี่ยก่ะเจ้า อ๋อ ป่าข่อยนี่แม่ริมก่ะ เจ้า ป่าข่อยใต้ เป๋นเขตอำเภอเมืองเนี่ยนะเจ้า เออ อันน่ะ นี่เป๋นเขตอำเภอเมืองเนาะ เจ้า ฟังชัดเจนดี เจ้า ชัดเจน ชัดเจน ฟัง 104 เจ้า 104 ก่ะ อ๋อ เจ้า 104 นี่เฮามีนัดกั๋นเข้าวัสสาได้ 1 อาทิตย์นะ เฮาจะไปเลี้ยงเพลพระ สาธุเจ้า ไปเลี้ยงเพลพระ ไปแล้วตี้บ้านน้องใหม่นะเจ้า เออ แม่ก็ไปเนาะ เจ้า แม่แดง แม่แดงตี้เอาต้นไปน่ะ เออ อันนี้ต้องตั๊กต้องอู้กั๋นตวยพ่องกา อันนี้อี่แม่เน่อ เจ้า ต้องโทรหากั๋น บ้านอ้ายลูกเขยนี่ตี้หน้าน่ะ สังฆภัณฑ์น่ะ เออ สังฆภัณฑ์ร้านเกรียงไกรอะ วันนั้นก็ไป เกรียงไกร เจ้า จอมตองอะ ยังไปแวะวัดของตุ๊ลุงยองอยู่เหรอ อ๋อ เกรียงไกรจอมตองกะ เจ้า หน้าวัดพระธาตุ นั่นเป็นของลูกเขย นั่นอ้าย อ๋อ เจ้า เออ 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 โอ้ ม่วนกั๋นเนาะ มากั๋นนี้จะไปแวะมัน วัดอยู่ตางใดเจ้า ยายก็บ่ค่อยฮู้จัก อยู่ปากตางเจริญเนี่ยกะ มีติดขัวเนี่ยกะ ตางใดวัด เออ วัดตุ๊ลุงยองอะเจ้า เออ เออ ก่อนเถิงตุ๊ลุงยองกะ อยู่ตาง อยู่แมะขวา แต่อยู่ตางซ้าย ขวาคือสะพาน ฮะ ก่อนกะ ก่อนกะ ก่อนเถิงจอมตอง ก่อนเถิงตุ๊ลุงยองนะ มันมีซ้าย ซ้ายกับขวาเจ้า มีซ้ายมือ มีซ้ายมือ อ๋อ เออ มีซ้ายมือ สะพานลอยมัน เปิ้นตึงมีสะพานลอยเดียวตวยอะ ดอยหล่อเนี่ย เลี้ยวสะพานลอยนี่เลย จ๋ำสะพานลอยหั้นเนาะ เจ้า โลตัสมีหน้านี่ มีตางซ้ายมือ เพราะว่าจะไปเอาของมาขายฮะเจ้า เอาของบ้านอ้ายลูกเขย เออ ก็ดีกะ ถ้าว่างก็มากะเนาะ เออ เจ้า โมทนา เจ้า เจ้า สาธุ แม่ริม เอา ขออนุญาตสายสุดท้าย ตึกแม่ริมนี่เนาะ ก็เดี๋ยวหมู่เฮาเมืองฝางก็จะไปน้อยใจ๋ ก็เดี๋ยวไปปะกั๋นตี 5 อยู่ตวยกั๋นคลื่นสีขาวแหมชั่วโมง ตังแม่แจ่ม ตัง 89.5 ญาติโยมอยู่ตังในเวียง ถ้าใค่ฟังก็ลองไหลไป 89.5 บ้านทุ่งเรดิโอ ในเวียงฟังได้เนอะ ชัดเจนจัดดีอะ อยู่ในเวียง 89.5 ก็เดี๋ยวไปปะกั๋นแถมชั่วโมง ต๋อนนี้ก็ขอบคุณเปิ้นก่อน ฟังแถม 5 นาที ป้อบุญตันป่าไร่ แม่อ้วนสันขวางดอยหล่อ ป้อบุญมีเมืองก๋าง น้องเบลสายตี้ 4 สายตี้ 5 แม่บุญปั๋นจอมตองสบเตี้ย สายตี้ 6 ก็อันนี้แม่ริม สายตี้ 7 แม่แตง สายตี้ 8 เมืองฝาง สายตี้ 9 อันนี้ก็อยู่บ้านป่าข่อยใต้ ใก้บ้านโยมพิสมัย สายสุดท้ายนี่ฟัง 104.5 96 นี่เฮาจะไปร่วมกั๋นไปเถิงเดือนเมษา ก็นับจากนี้ก็เหลือแหมเดือนป๋ายเท่านั้นนะ ญาติโยมเฮาจะได้ร่วมกั๋นเดือนเมษา ปี๋นี้ก็ยกเลิกบ่ดำหัวแล้วเนาะ ก่อนๆ เฮาดำหัว ปี๋นี้ญาติโยมเขาก็ถาม โอ้ บ่ดำหัวละ อินดู เศรษฐกิจบ่ดี แถมอย่างนึ่งก็ฮ้อน ก็โรคนี่มาแหมอย่า โอ้ ซ้ำยุ่งเยียะ ยุ่งหยาบก็เลย เออ บ่ดำแล้ว เอา ถ้าเฮาใค่ไป เฮาก็ไปส่วนตั๋วเอา ครูบาอาจ๋ารย์วัดนั้นวัดนี้ จะไปก็ไปส่วนตั๋ว ก่อนปี๋กา หลังปี๋กา อี้เนาะ หลังปี๋ใหม่ก็วันตี้ 20 20 ปลายก็ยังมาแอ่วหากั๋นได้อยู่ ก็ก้อยไปส่วนตั๋วเอาเนาะ ปี๋นี้ก็บ่มีก๋านจัดกิจกรรมรวมกั๋นในคลื่นสีขาวนี้ ปี๋ก่อนนั้นเฮาก็นิมนต์ครูบาอาจ๋ารย์ตึงเก๊าฮกมาร่วมตวย ถือว่าเป๋นนิมิตหมายอันดี ปี๋แล้วนี่ผ่านไปตี้ป่าตังเจริญดำหัวครูบาอาจ๋ารย์ ปี๋นี้ของดก่อนเน่อ งดกิจกรรมดำหัวเน่อ ปี๋นี้บ่มีอะนะ แล้วเฮาก็จะร่วมกั๋นเอา ถ้าว่าจบเดือนเมษาก็รอฟังรายละเอียดชี้แจงรูปแบบจะเยียะจะใด ก็ก้อยว่ากั๋น ส่วน 104 นี่ก็หลังเข้าพรรษาไปได้อาทิตย์ อันนี้วันตี้หยังก็ว่ากั๋น แต่บ่หื้อตรงวันศีล ในพรรษาครูบาอาจ๋ารย์นี่เปิ้นตึงว่างกั๋นนัก ตึงไปตี้ไหนเนาะ สำหรับช่วงนี้ก็ลาไปก่อน 2 ชั่วโมงตี้ได้อยู่ตวยกั๋น ขอบคุณทุกคลื่นทุกสถานี เจ้าหน้าที่